เห็นคนอื่นเฮ็ดคลิปแล้ว ได้เงินหมื่นเงินแสนเงินล้านใช้พี่น้องเนาะ ก็จั่งแม่นสะออนเขาเจ้าคัก เอ้ย แต่ละคนที่ได้ยอดเหรียญยอดเซนนี่เป็นหลักพัน 2,000 3,000 ก็มี ประมวลผลแต่ละเทื่อนี่ ป๊าดโธ่ ขั้นต่ำๆ ก็ 3-4 หมื่น ขั้นสูงๆ ก็ 4-5 แสน มาคักมาแน่แท้พี่น้องเอ้ย บอกนะจ๊ะได้บ่ เขาเฮ็ดจั่งใด จั่งใดก็ได้ให้ยอดเหรียญคือจั่งเขาเจ้า เฮาบัดที่เฮาบ่นะเนาะ เฮ็ดคลิปลงไปเว้าจนปากเปียกปากแฉะ ได้ยอดวิวหลักสิบหลักร้อย เผลอๆ บ่ฮอดหลักร้อยซ้ำ หลัก 30 40 ซั้นเด้พี่น้อง แม่เจ้า อะไรจะปานนั้น ไผได้หลายๆ ก็แบ่งให้แหน่เด้อพี่น้องเอ้ย แบ่งมาให้นะจ๊ะใช้ลงนำแหน่ เพื่อสิได้หลักพันหลักหมื่นหลักแสนคือเจ้า เงินสิใช้ก็ได้ ตั้งแต่เฮ็ดคลิปมาบ่ได้จักบาทพี่น้องเนาะ คิดแล้วมันเศร้า ถึงจะมาเล่าให้ฟังพี่น้องฮะ นั่นแหละครับ ชีวิตความเป็นจริงบ่เหมือนในนิยาย เห็นเฮาเห็นเขาแสดงละครในจอแก้ว มันก็บ่แม่นว่าจะได้ทุกคน ถ้ามาเจอความจริงแล้ว เป็นยังไงล่ะ เป็นยังไงล่ะ ชัดไหมทีนี้พี่น้องเนาะ เห็นเขาเฮ็ดอะ มันก็บ่แม่นเรื่องว่าได้เฮ็ดง่าย ลองมาเฮ็ดเองแล้วครับ ส่วนที่ปั้นได้ทีละเหรียญ ปั้นคลิปได้ทีละเซนเนี่ย มันยากขนาดใด เพราะฉะนั้นแล้ว บ่ต้องไปอิจฉากัน ช่องไผช่องมัน เจ้าเฮ็ด เจ้าก็ได้ ข้อยเฮ็ด ข้อยก็ได้ เจ้าบ่เฮ็ด เจ้าก็บ่ได้ ข้อยบ่เฮ็ด ข้อยก็บ่ได้ ก็ยังว่า มันเป็นจั่งซั้นความจริงนะ มันบ่สิได้มาง่ายๆ มันว่าเฮ็ดมื้อสองมื้อสามมื้อสี่มื้อสิปังโลด มันบ่แม่น สั่วเจ้าสิปังได้อะ มันก็บ่แม่นเรื่องว่าสิง่ายๆ เด้อ โอ้ยเนาะ เห็นเขาได้แล้วมัน แหม สะออนครับพี่น้องเนาะ ปานถืกหวยทุกงวดเว้ยเนาะ เฮาน่ะบ่ได้จักเทื่อ บ่ได้ใกล้หรือฮอดเป้าหมายสิได้ ไปไกลขนาด แต่ว่าสิลงคลิปอิหยังพี่น้องเนาะ บางเทื่อคอนเทนต์เฮาก็ตันพี่น้องเนาะ ต้องขอโทษขออภัยหลายๆ และขอบคุณทุกกำลังใจที่มาติดตามกัน ท่านใดติดตามกันนะขอเป็นกำลังใจให้คืนเช่นเดียวกันนะ ขอให้ยอดวิวปังๆ นั่นล่ะพี่น้องเนาะ ตามนั่นล่ะ ไผเฮ็ดได้ ผู้นั้นก็ได้ แม่นบ่ ไผเฮ็ดคอนเทนต์บ่ดี มันก็บ่มีผู้ใดเบิ่งดอกพี่น้องเนาะ แม่นบ่ ไผสิมาเบิ่งอยู่หั่น กดไปไสก็พ้อแต่หลักสิบหลักร้อย มันสิเอาไสมาได้พี่น้องเนาะ เบิ่งผู้อื่นนั่นล่ะ หลักหมื่นหลักแสนยอดวิว เกือบ 100 ล้านก็มีวิวเขา วิวเฮาน่ะ 120 50 บางเทื่อก็บ่ฮอด 100 ซ้ำ ก็ยังว่า ฉะนั้นแล้วน่ะ คอนเทนต์น่ะ พัฒนาพร้อม รวมไปถึงการสร้างปฏิสัมพันธ์พร้อม มันแต่นั่งอมขี้แข้วอยู่นั่น มันก็บ่ได้จักเทื่อแล้วพี่น้องเนาะ เงินในอากาศน่ะ ว่าแต่ว่าเขาแม่นแล้วเจ้าคนหลาย แม่นแล้วเจ้ายอดวิวหลาย สู้เขาได้ปานนี้มันก็เมื่อยกันพี่น้องเอ้ย ไปหาอิจฉาคนเด้อ นั่งอิจฉาคนนั้นบ่ได้หยังดอก คันเจ้าบ่ลงมือทำอะ นั่งอมขี้แข้วอยู่ซื่อๆ ก็บ่ได้หยัง คือเขาเหรียญดอกเซนน่ะ หมดเท่านั้นแหละ โอ้ เศร้าใจ บ๊ายบายครับ ส่ำนี้แหละ ฟ้าวเฮ็ดคลิปก่อน เดี๋ยวสิบ่ทันหมู่ หมู่ไปฮอดดาวอังคารแล้ว ของเงินก้อยๆ อยู่ท่งนาอยู่นี่ มันสร้างว่า ไป เฮ็ดคลิปกันดีกว่าเฮา สนุกสนานเฮฮาปาร์ตี้ ยิ้มเข้าไว้ โลกสดใส ถึงยิ้มไม่สวยก็ขอยิ้มหน่อยแล้วกัน อย่าว่ากันนะ พอได้ส่งใจ พอได้ให้กำลังใจกัน ซึ่งกันและกัน สวัสดีครับ